আসসালামু আলাইকুম সবরে, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমি ভালা আছি। আজকে দিনটা খুব সুন্দর আছিল, আইলাম বারাইয়া ওয়েস্টফিল্ড থুড়া ঘুরে গেলাম, থুড়া শপিং করলাম। মানুষও বেদিশা, রাস্তা মুখে ভাড়াই যায় বাংলাদেশর লাখান। তো কে কিলা আছইন না আছইন জানাইবায়, কিতা অবস্থা আপনারার? লাগের তো সামার আইছে অনে, আজকুর রইদে তো লাগের সামার আইছে। মানে বারা বুঝা যার মোটামুটি 16-17 ডিগ্রি আছে, আর রইদ তো আছে মোটামুটি, দেখা যায় ভালা আছে। আসলে খুব ভালা লাগের, খুশি লাগের। রইদে দি চাওয়া যার না রে গো। বুঝছইন না তা? কোন এরিয়াত কিলা যার, সকল এরিয়া তো সমান নায়। তো আজকে লন্ডনর ওয়েদার মোটামুটি ভালা আছে। শপিং উইকিং করলাম থুড়া, মানে আস্তে আস্তে আরাম কি করে দি। লন্ডনর তো বুঝরায় ট্রাফিক জ্যাম। আকাশর অবস্থা খুব সুন্দর, দেখরায়নি আকাশ কত সুন্দর লাগের, অত সুন্দর লাগের আকাশটা দেখতে। আজকে এই লাস্ট 2-3 দিন ধরি তো মেঘ আর মেঘ, আজকে রইদটা দেওয়ায় খুব ভালা লাগের আসলে। অলা যদি কয়েকটা দিন ওয়েদারটা থাকে খুব ভালা লাগবো আসলে, এনজয় করা যাইবো মোটামুটি। কিছু গরমর দরকার আছে, গরম অইলে কিছু শরীরর লাগি ভালা। মানে আমরার শরীরে তো খালি ঠান্ডাও খায়। তো আর কিতা কররায় হকল, আছইন ভালা? আর যেবা যারা নতুন দেখবা ভিডিও, লাইক করবা, কমেন্ট করবা, শেয়ার করবা, ফলো দিবা, সাবস্ক্রাইব করবায়। এরা সকলর সাপোর্ট দরকার আছে। আসলে আমি ব্লগ বানাই না, সময়ও পাই না আসলে, তা কামে কাজে ব্যস্ত। তো চেষ্টা করমু নতুন নতুন জাগা দেখাইবার লাগি কিছু, মাঝে মধ্যে ট্রাই করমু আপনার ভিডিও থুড়া থুড়া করি নাইলে দেখাইবার। মানে অনেকে আছে অনেক জাগা দেখতা চাইন, আসলে দেখতা পারইন না। আমরা যদি ভিডিওর মাধ্যমে ধইরা তুলতাম পারি, তাইলে আপনারাও দেখতা পারবা। তো কে কোন জাগা দেখতা চাইন কইবা, লন্ডন সিটির মাঝে কইবা কোন জাগা দেখতা চাইন। চেষ্টা করমু যে সময় যাইমু ভিডিও কইরা দেখাইবার চেষ্টা করমু। আর সকল লগে থাকউক্কা, থুড়া দেখাই। আজকে ট্রাফিক মোটামুটি খারাপ নায়, ভালা আছে। অউ দেখরায়নি আপনার বিল্ডিং অকল, কত উঁচা উঁচা বিল্ডিং। ই বিল্ডিংও কাজ চলের, আমলাইন্তে কাম কররা। ট্রাফিক জ্যামর অবস্থা মোটামুটি লাগের তো ভালা আছে আজকে, তো ট্রাফিক নাই, দেখা যার তো মোটামুটি ক্লিয়ার আছে। আছে বাক্কা দেখা যার ট্রাফিক, সামনে দি থুড়া ট্রাফিক পাইমু লাগের কিছু দেখা যার। তো আপনারা যেবা যারা সাপোর্ট কররা সবসময়, আপনারা ধন্যবাদ আপনারা সাপোর্টর লাগি। আসলে আপনারা সাপোর্ট যে সময় করইন, আমরারও ভালা লাগে। তো অলা সব সময় সাপোর্ট কইরা যাইবা। আর নতুন নতুন ভিডিও লইয়া আইমু ইনশাল্লাহ। সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।